시스템은 멀쩡한데 왜 항상 일이 꼬일까? 이 팀은 왜 이렇게 돌아가는 거지? 그는 대체 문제가 무엇인지 알고 싶었다. 문서는 명확한데 회의는 매번 흐트러지고 보고서는 계속 밀린다. 아무리 생각해도 이상했다. 명확한 시스템 속에서 왜 일은 계속 뒤엉킬까? 그는 옆 부서를 보고 마침내 깨달았다. 문제가 있는 건 시스템이 아니라 그 안에 숨어있는 보이지 않는 규칙이었다. 암묵적으로 회피되는 일, 누가 말하지 않아도 다 피하는 담당자, 명분보다 관계가 우선되는 순간들. 흐름을 바꾸고 싶다면 눈에 안 보이는 규칙부터 다시 읽어야 한다. 명문화되지 않은 규칙이 진짜 흐름을 만든다. 조직 안에서 보이지 않는 흐름을 꿰뚫는 사고, 코어 싱킹에서 만나보세요.